계단을 오를 때 무릎이 찌릿하거나 손가락이 잘 안 펴지는 느낌 들 때 있나요? 그럴 땐 나이 들어서 그래라고만 넘기지 마세요. 관절염은 생각보다 빨리 찾아올 수 있습니다. 특히 몸속 염증이 쌓이면 관절이 붓고 아파지며 움직이기 힘들어져요. 하지만 자연은 해답을 알고 있어요. 바로 브로콜리입니다. 브로콜리에는 염증을 줄이는 설포라판과 비타민 K가 풍부해서 관절 건강에 큰 도움이 됩니다. 방법은 아주 간단해요. 브로콜리를 살짝 데쳐서 반찬으로 먹거나 닭가슴살 샐러드에 함께 곁들여보세요. 전자레인지에 1분만 돌려도 간편하게 즐길 수 있어요. 오늘의 한 끼가 내 관절을 지켜줍니다. 당신의 몸은 아직 충분히 움직일 수 있어요. 조금씩 하지만 꾸준히 건강한 관절 지금부터 지켜봐요.